ఆరుగాలం శ్రమించిన రైతన్నల నడ్డి విరిచింది వర్షం. అకాల వర్షంతో రైతన్నలు విలవిల్లాడుతున్నారు. వేల ఎకరాల్లో పంట నీటిపాలు కావడంతో ప్రభుత్వం రైతులను ఆదుకోవాలని వేడుకుంటున్నారు. రాష్ట్ర వ్యాప్తంగా కురుస్తున్న వర్షాల ధాటికి వైఎస్ఆర్ జిల్లాలో భారీ పంట నష్టం జరిగింది. ప్రొద్దటూరు నియోజకవర్గ పరిధిలో దాదాపు 400 ఎకరాల్లో పంట నష్టం జరిగిందని అంచనాలు అధికారులు రూపొందించారు. ప్రొద్దటూరు మండల పరిధిలో ఏకంగా 1500 ఎకరాలకు పైగా పంట నష్టం జరిగిందంటే జిల్లాలో పరిస్థితి ఎలా ఉందో అర్థం చేసుకోవచ్చు. వరి, పత్తి, మినుము, వేరుశెనగ, శనగ, జొన్న తదితర పంటలు వర్షం నీటిలో మునిగి పూర్తిగా దెబ్బతిన్నాయి. మండల పరిధిలోని కామనూరు, చౌడూరు, నంగనూరుపల్లె, కొత్తపల్లె, తాళ్లమాపురం, కల్లూరు, గోపవరం తదితర మండలాల్లో పంటలు నేలమట్టమయ్యాయి. వరి వెన్ను విరగటంతో గింజలన్నీ నీటిలో పడిపోయాయి. దీంతో రైతులు లబోదిబోమంటున్నారు. మన చనమరాజపల్లిలో ముఖ్యంగా వరి మరియు మినుము పంటలను ఎక్కువగా సాగు చేశారు. మొన్న అధిక వర్షాల వలన, వాగుల వలన వరి వచ్చేసి ఒక 70 ఎకరాలు చొప్పున నష్టం జరిగినది. వాటిని ఆల్రెడీ మనము ఎన్యుమరేషన్ చేసి పంట నష్ట జాబితాను కూడా తయారు చేస్తున్నాము. ఆల్రెడీ అన్ని పంటలకు మనము విజిట్ చేసి ఎవరైతే నష్టపడి ఉంటారో, అలాగే కొన్ని భూమి కోతలు కూడా ఏర్పడ్డాయి, అవి కూడా గవర్నమెంట్ దృష్టికి తీసుకెళ్లి మనకు చనమరాజపల్లి వరకు ఒక 70 ఎకరాలు వరి, మినుము వచ్చేసి ఒక 45 ఎకరాలు నష్టం జరిగినది. అవన్నీ కూడా నివేదికలు తయారు చేసి త్వరలో ప్రభుత్వానికి నివేదికలు అందించి వారికి నష్టపరిహారం వచ్చే విధంగా రైతులకు కృషి చేస్తాము. నేను వచ్చి చనమరాజపల్లి గ్రామ వ్యవసాయ శాఖని. నా పేరు చిట్టిబాబు. నేను ప్రొద్దటూరు మండల వ్యవసాయ అధికారి శివశంకర్ రెడ్డి నా పేరు. ఇప్పుడు గత 4-5 రోజులుగా ప్రొద్దటూరు మండలంలో కురుస్తున్న అధిక వర్షాల వలన ప్రొద్దటూరులో చాలా పంటలు దెబ్బతీయడం జరిగింది. మన ప్రొద్దటూరు మండలంలో వచ్చి దాదాపు 1600 ఎకరాల్లో వరి పంట వేయడం జరిగింది. దాంట్లో ఇప్పటి వరకు మనం ప్రాథమిక అంచనా ప్రకారము 500 ఎకరాల వరకు పంట నష్టం జరిగినట్టు మన విలేజ్ అగ్రికల్చర్ అసిస్టెంట్ నివేదిక ఇవ్వడం జరిగింది. దీనితో పాటు వరితో పాటు వేరుశెనగ, పత్తి, మినుము, పెసర కూడా ఈ అధిక వర్షాల వలన కుందు నది ఎక్కువగా ఫ్లో అవ్వడం వలన మనకు పంట నష్టం సంభవించడం జరిగింది. ఇవి ఏ గ్రామాల్లో ఎంత పంట నష్టం జరిగిందనేది మన గ్రామస్థాయి అధికారుల ద్వారా మనం నివేదికలు తెప్పించడం జరిగింది. వీటిలో ముఖ్యంగా పత్తి వచ్చి 142 ఎకరాల వరకు నష్టం జరిగింది. మినుము, పెసర వచ్చి 90 ఎకరాల వరకు నష్టం జరిగింది. అలాగే వేరుశెనగ 310 ఎకరాల వరకు నష్టం జరిగింది. ఈ వేరుశెనగ వచ్చి ముఖ్యంగా నంగనూరుపల్లి, కల్లూరు గ్రామాల్లో అధికంగా నష్టపోవడం జరిగింది. వీటికి మనం ప్రభుత్వం నుంచి ఇప్పటికే మనకు నివేదికలు పంపమని కూడా ఆదేశాలు అందినాయి. ఈరోజు సోమవారం నుంచి మన గ్రామ స్థాయిలో ఉండే విలేజ్ అగ్రికల్చర్ అసిస్టెంట్లు అలాగే గ్రామ రెవెన్యూ అధికారులు కలిసి పంట పొలాలను పరిశీలించి పంట పొలాలకు సంబంధించిన రైతులను కూడా కలిసి పంట నష్టం నివేదికలు తయారు చేయడం జరుగుతుంది. ఈ నివేదికలు కూడా ఒక 4-5 రోజుల్లో ఇవన్నీ తయారు చేసి ఆ రైతులకు సంబంధించి ఏ రైతుకు ఎంత పంట నష్టం సంభవించిందనేది మనం ప్రభుత్వానికి నివేదించడం జరుగుతుంది. నివేదించడంతో పాటు గ్రామ స్థాయిలో ఉన్న రైతు భరోసా కేంద్రాల్లో కూడా అక్కడికి అతికించడం జరుగుతుంది. ఎవరెవరికి పంట నష్టం జరిగిందని రైతులు కూడా వాటిని చూసుకొని పరిశీలించుకొని ఏదైనా తప్పొప్పులు ఉంటే కూడా మళ్ళీ తిరిగి మనకు తెలియజేస్తే వెంటనే సరిచేసి వాటిని ఎవరైనా నష్టపోయిన రైతులకు కూడా మనం ప్రభుత్వం ద్వారా సహాయం చేయడం జరుగుతుంది. మరిన్ని అప్డేట్స్ కోసం మా యూట్యూబ్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.